នៅនីតិកម្មក្រុងឡើងខ្ញុំបានលើកឡើងពីមហាគរណៈដែលបង្កើតឡើងដោយរបបឌីរិចាមុនសែនដែលទីបានពិភពចំបោះឆ្នោតជាតិជ្រើសរើសតំណាងរាស្ត្រអាណត្តិទី5មួយគឺនៅថ្ងៃទី20ខែ9ឆ្នាំ1993ដោយឥតមានខ្មាស់ នៅក្នុងរយៈពេលកន្លងមកនេះក៏ដូចជាបងប្អូនខ្មែរខ្លះបានបញ្ចេញទស្សនៈផ្សេងៗដែលគួរឲ្យចាប់អារម្មណ៍តែមានទស្សនៈខ្លះក៏មិនសមរម្យដែរខ្ញុំបានសង្កេតឃើញមានទស្សនៈទីផ្សេងគ្នាគឺមានបងប្អូនមួយពួកយល់ថាប្រជាពលរដ្ឋខ្មែរត្រូវតែបោះឆ្នោតនិងមតិមួយទៀតយល់ថាមិនត្រូវទៅបោះឆ្នោតទេគឺប្រជាពលរដ្ឋខ្មែរត្រូវតែនាំគ្នាធ្វើពហិការ កំពុងបោះឆ្នោតដោយសម្អាងថាលេខាធិការបំផែនបានរំលោភច្បាប់រដ្ឋធម្មនុញ្ញគឺបានរំលីគណៈបក្សប្រជាជនដែលគ្មានកំហុសហើយបែរទៅជាបង្កាច់ចោតចាប់លោកកឹមសុខាប្រធានគណៈបក្សយកទៅដាក់គុកទាំងគ្មានកំហុសលើសពីនេះលេខាធិការបានបញ្ជាទៅឲ្យតុលាការរបស់បក្សជាតុលាការដែលមានអង្គភាពចេញពី គណៈបព្វជិជនទាំងអស់មកជំរះសេចក្តីរំលីគណៈបព្វសង្គ្រោះជាតិក្នុងគណៈដែលគណៈបព្វសង្គ្រោះជាតិនេះគ្មានកំហុសអ្វីទាល់តែសោះផងនោះលើពីនេះតុលាការកំពូលដែលជាឆ្នាំរបស់នាយរដ្ឋមន្ត្រីបានចេញសារក្រមមិនឲ្យមន្ត្រីជាន់ខ្ពស់របស់គណៈបព្វសង្គ្រោះជាតិចំនួន115ថែមទៀតនេះជាអំពើអយុត្តិធម៌ ដែលមកគួរឲ្យអនុគ្រោះដាច់ខាតហើយដែលអាក្រក់ជាងនេះទៅទៀតគឺដែលរាជានុសែនបានចោទទៅសមាជិកនៃគណៈបក្សសង្គ្រោះជាតិថាជាពូធ្វើបដិវត្តន៍ពណ៌ប្រឆាំងនឹងចង់រំលាយគណៈបក្សកាន់អំណាចតែតាមភាពជាក់ស្ដែងការចោទប្រកាន់ទាំងឡាយនោះគ្មានអ្វីជាភស្តុតាងជាក់ស្ដែងទាល់តែសោះគឺមានតែសំអាងលើ តាមភាសាសម្ដីរបស់នាយរដ្ឋមន្ត្រីតែប៉ុណ្ណោះតាមមតិជាតិនិងអន្តរជាតិបានមើលឃើញដូចគ្នាគឺជាការមូលបង្កាច់នៃខ្វះមនសិការជាតិគឺមកទៅពីការខ្លាចចាញ់ឆ្នោតតែប៉ុណ្ណោះនេះជាការពុតមួយរយភាគរយតែមតិជាតិនិងអន្តរជាតិមើលឃើញនិងដូចគ្នាទាំងអស់ទង្វើរបស់នាយរដ្ឋមន្ត្រី ដែលបានធ្វើឡើងរួចមកហើយនេះគឺបានបង្ហាញឲ្យឃើញច្បាស់ថាដេរីឆានុនតានជាមនុស្សកំសាករោគលេងដាក់គ្មានគឺជាមនុស្សគ្មានពូជសម្បូរជាមនុស្សស្រីគ្មានអំណាចគ្មានព្រំដែននិងមិនបានគិតពីសុខទុក្ខរបស់ប្រជាពលរដ្ឋទូទាំងប្រទេសលើសពីនេះហ៊ុនសែនជាមនុស្សក្បត់ជាតិជាក់ស្ដែងនិងខុសពីបំផុតព្រោះបុគ្គលនេះ បានប្រើល្បិចកុហកប្រជាពលរដ្ឋខ្មែរដោយគ្មានការអៀនខ្មាសទាល់តែសោះគឺគេបានរៀបចំកុហកតាំងពីពេលដែលយួនបានលើកបន្ទុកពីថ្ងៃ7មករាមកព័ន្ធ9រយចិត្តទៅ9តរៀងរហូតថាគេបានលំទ្របវៀតណាមជួមកវិផ្ដួលរំលំពួកខ្មែរក្រហមប៉ុលពតតែតាមការពិតយើងទាំងអស់គ្នាបានដឹងមកហើយថាពួក ហ៊ុនសែនហេងសំរិនជាស៊ីមនិងប៉ាប៊ូខ្មែរក្រហមដែលរត់តាមរទេះតង់យួនដែលយួនប្រើល្បិចយកពួកខ្មែរក្រហមក្រុមហ៊ុនសែនបានប្រវ័នជាស៊ីមហេងសំរិនមកជាមួយកងទ័ពយួននៅពេលនោះគឺជាការបោកប្រាស់ដល់មតិអន្តរជាតិថាយួនចូលមកជួយវាយក្រុមខ្មែរក្រហមប៉ុលពតដើម្បីរំដោះកម្ពុជាឲ្យរួចពីរបបប៉ុលពតតែប៉ុណ្ណោះនេះជារឿងពិត តែក្រមមកវិរិយឆានហ៊ុនសែននេះមានមហិច្ឆតាបានប្រែកលៃថាខ្លួនគេហ៊ុនសែននេះជាអ្នកស្នងអាជាតិបានមកវាយបណ្ដេញពួកខ្មែរក្រហមមកចេញពីកម្ពុជាទៅវិញតែទោះជារឿងពិតបែបនេះហើយខ្មែរស្ទើរមួយប្រទេសក៏បានដឹងថាហ៊ុនសែនបានកលៃការពិតនៃប្រវត្តិសាស្ត្រក៏ដោយ ក៏បុគ្គលឥតពូជដំបូងនេះនៅតែធ្វើមុខក្រាស់ព្យាយាមកុហកពីប្រដ្ឋខ្មែរគ្មានថ្ងៃឈប់សោះឡើយដែលជាក់ស្ដែងសម្ដីរបស់បុគ្គលនេះបាននិយាយពេញមាត់វាថារួចមកហើយ
việc miễn nào nó chỉ lớn bao mà trong trong thì chưa để xong pro thay chân nó thì chỉ cầm tay cầm mắt mà cầm tay cầm mắt nhưng tại chỉ cầm ai như thế không thì chỉ chưa quay mặt được còn cho Việt Nam mấy cái một chiếc chiên đặc biệt nhé chưa mà do Việt Nam ơi một con như ban bình than tiết thả nhưng mà nào mới cho là bắt bom từ đây đi ai chưa mấy mà nó cầm ngay kia bảo tâm an tôi lưu kia sầm đầy toàn mở bà một con như hái bọn phụ con nên yul tha một con lần dài này chia mi bao cổ họ miên là ná tâm bàn lời rương mi đất nòm đại cổ họ với chia bà rọt vụ này chỉ rương thao tiếp râu à, với một biết tâm bàn bàn đi ní chỉ rương a cổ xó rô bà bà chia bà rọt mà dưỡng đó sai là cổ mầm phất này miên mi đất nòm đó sai cũng rộ chú chết đại dương mình sâu đại chuột sọt cáo tí cao của họ bao pra bị chia bỏ tuần ấy một quân ni bàn bằng click bằng play sầm mắt nếu không có thể chơi không so đào bắt đại ở phụ chui một quả rụm lớn phụ chia do bị không tức không đây đôi chia sạch group bảy giờ rải group thôn lộ chân không tầm la phiệt mất chia chia rút đi từ phụ Trí chư, khi bác đại ở phụ chú môn cấp bằng phán dĩ nét hân hào, bàn khai chỉ viên ra hào thàn. Nếu miền hương ạc rõ chú chán tiết đại rộng, bóp đế rì chán ní, bàn phụ áo nhà đà Campuchia đào nếu khi dân đại ai đã chán ạc cân ở nìa, thì sẽ mê đập nông khám ai có hòm rút ní. Bạn vi công tích bởi lưng bởi chế thập tài, nâng bạn rùm lúc chú bạc phẩm phù rùm bạc tế cư chú bạc rạc thả mô nôi. Cứ mình bạn tục bởi chế bởi hạt chế mình chá hôm nay thế, bài chế một rùm lúc lơ sức thị rùm bạc phẩm chế bởi hạt đại chế mình chá rùm bạc luôn tự vinh. Ê lâu nì, một đo chùm nói, đại bởi chế bởi hạt, mai trâu thua ca xâm ra chân hơi. Còn ca chứa rư, tên là bạn là mũi. Ôi mong thưa chưa đầm ná rô bọc bì chìa bà rọt mãi nô. Nóng bà nhà nì, khi ngọng, chỉ nạ mưa bì chùm ngài, khi ông bán chùm riêng bóng bôn rùi mà hơi thả xuống bóng bôn. Công thưa tam chùm năng rô bọc đê rì chàng hôn sàn. Nè hôn sàn chăng ai bóng bôn tự bọc chân áo, ôi cả nạ bạc bì chìa chân càng bì chìa rư, cả nạ bạc rô bọc dù nì. Bà bóng bốn bóng ôi cả nạ phạ dù ní, miền ní thả bóng bốn, bán tâm lắp mê đà cầm bà chìa đòi đáy bóng bốn ní hơi. Rư mùi tớ bóng ôi cả nạ phạ, bà chìa tớ bà tay mùi thán, có mình cả đài, bốc nông phê gà lòng bó kêu màn lư, lúc mình đất dòng tăng của má, bán ní dịp sai. Tám, bít chú khmai bí phục lúc rùi mà đò hơi thả. Lúc dòng sông của má, bà nì dì sẽ xa đi rì chàng hôn sàn bình mất rồi sẽ hỏi đây. Đôi chứ nè, bà sẽ bỏ ở dòng sông của má, có đôi chứ bỏ ở đi rì chàng hôn sàn ý chân. Cứ vía đìa tại khá lô, đôi chứ nế rì môi của má đầm bó, mà nó buồn một ai. Hỏi, bà dương thông bỏ ở gần nạp bà. Tôi đã thấy tiết đôi chìa cả nạp bạc phần thân phách có chìa cả nạp bạc rộng nọp rộng bọc cả nạp bạc đi rì chan hồn sáng. Nhi đã đá lên anh, rương ní, nó nà có đăng đá, mân bạch nì dì bỏ ra ở quên tê, đôi chìa này. Nì dì hùm một, khi hùm, nấu tên miên chùm nưa thả, nấu tên ní, cá tư bọc chân áo cư chìa cá chui, vừa. Hãy subscribe cho kênh Ghiền Mì Gõ Để không bỏ lỡ những video hấp dẫn Mình trở trên từ bọc nào thì xong bác vô cho chú bác vô ta tầm lưng chạy thả. Nhạc mình tư bọc nào mình liên tục thì xong bình vô cho mình. Mũi tiền, nhóm có xong tập trung. Ông bó bóng phố cùng trên từ bọc nào lột ngay mà phê bùng buông cả cả đá cả một người sắc. Hỏi cả nạ bác nó tê tiết. Có trâu ta tập bọc bia. Đại ô lô xong đã tư bọc cuốc phê trên thì mùi nâng cả nạ bác phê chỉ chuẩn lúc. Dốc một vinh tầng ọc nìa, hồi chục áo đi đi chan hôn sàn vía bỏ tay mà lẽ vì tử. Bà bóng phố phương bàn được này mên, bỏ đi đi chan hôn sàn vía lúc đó thay
ันตาระบอกเดียวหายอันตรายจิตมันอาจจะทูลโยกบานการบอกสนองตามใบไอกระปะนิตีหายกระนาปับปริจิจุนนิดนึ่งโรลีเนียนไงตลอดปีเลยบางยื่นนำเนี่ยรวมลุ่มกระนาปับปริจิจุนแต่เนียนเดริชันนนแตนที่กินเช่นวันนี้ดูหายเมียดากรรมปิจิยื่นเนียนมุกหมดไม่ហើយលទ្ធិប្រជាធិបតេយ្យពិតប្រកបក៏នឹងកើតមានដូចប្រទេសសេរីដទៃដទៃទៀតពេលនោះហើយមេគណៈបកណាក៏អាចចេញមកប្រកួតស្មើភាពគ្នាបានទាំងអស់ពីគេបានជាថងសាវិជុផ្នែកពិភពលោករៀបរៀងជូនបងប្អូនស្ដាប់ពីរដ្ឋមន្ត្រីសតាសហរដ្ឋអាមេរិកដោយសេចក្តីគោរពប្រមាណក្នុងស្មោះទោសមកគុណសូមជម្រាបលាខ្ញុំមានសាវិជុផ្នែកពិភពលោកជាទីគោរពប្រមាណខ្ញុំថាលែងចង់ធ្ងោរឿងស្រុកខ្មែរដែលជាស្រុកម៉ែស្រុកឪខ្ញុំត្រូវពួកមនុស្សចង្រៃចិញ្ចែងហើយស៊ីដោយក្រពើបានស្មន់ឬសត្វក្តាន់ប្រោសឹងប្របាក់លេបមានខុសឡើយកាលណានិយាយពីស្រុកខ្មែរសប្តាហ៍នេះរោគរឿងល្អល្អជាមង្គលដល់ប្រជាយកមកជំរាបក៏តែងលំបាកអ្នកស្ដាប់វិទ្យុរបស់គាត់យើងមួយរូបបានសិតប្រាប់ខ្ញុំថាត្រូវលើកយករឿងអាក្រក់អាក្រក់មកជំរាបមិត្តអ្នកស្ដាប់ហើយបានកាន់ទៅច្រើនព្រោះបើពុំនោះអត់ទេគេនឹងគ្នាភ្លុកភ្លួនស្មានថាកម្ពុជាសប្តាហ៍នេះជាប្រជាណាចក្រអច្ឆរិយៈដោយដែលម៉ាស៊ីនឃោសនារបស់អាសម្ដេចខ្វាងវាអាអាងងបានរឿងយ៉ាប់យ៉ាប់ពីស្រុកខ្មែរវាមិនខ្វះទេបាទព្រោះថានិយាយរឿងអស់នេះហើយស្ដាប់រឿងបែបនេះហើយដដែលដដែលយូរយូរទៅយើងអ្នកនិយាយនិងអ្នកស្ដាប់អញ្ចឹងដែលនឹងការជំងឺប្រសាទតុកស៊ីកស្រួលមិនស្រួលទៅជាឈួតបាទព្រោះលឺតែរឿងដែលធ្វើឲ្យឈឺចុកចាប់ក្នុងចិត្តហើយយើងក៏ស្ទើរតែថាធ្វើអីមិនបានជាពិសេសរឿងបំផ្លាញស្រុកខ្មែរដោយពួកអាកន្តោបនិងខ្ញុំជាជាពួកអាកន្តោបខ្ញុំសូមជូនព័ត៌មានមួយដែលធ្វើឲ្យខ្ញុំបានព្រះសម្ពះទេវតារួចក៏ដាក់បណ្ដាសាពួកអាចារ្យរៃណានៅនៅពីក្រោយអង្គការកម្មព្រៃឈើនៅស្រុកខ្មែរយោងតាមទីភ្នាក់ងារស្រាវជ្រាវបរិស្ថានដែលមានទីសាខាកណ្ដាលនៅប្រទេសអង់គ្លេសប្រហែលកាត់ថាអង្គការ EIA យួនគឺជាមេរំលោភក្នុងការជួញដូរឈើខុសច្បាប់ជាប្រព័ន្ធដែលបានរួចកាត់ឈើខ្មែរជាង1លានម៉ែត្រគូបពីក្នុងតំបន់ការពារនានានៃខេត្តខ្មែរក្នុងភូមិភាគឦសានកាលពីថ្ងៃទី31អូសភាកន្លងមកដល់នេះអង្គការ EIA បានចេញផ្សាយសេចក្តីរាយការណ៍មួយក្រោមចំណងជើងថា Serial Offender បើឲ្យខ្ញុំប្រែខ្ញុំសូមប្រែថាអាកំហូចនៃរំលោភច្បាប់ជាប្រព័ន្ធសេចក្តីរាយការណ៍នេះឲ្យដឹងថាថ្មីៗនេះប្រទេសវៀតណាមបានចុះហត្ថលេខាលើសេចក្តីព្រមព្រៀងជួញដូរឈើជាមួយនឹងសហភាពអឺរ៉ុបព្រោះឲ្យមានការដឹកជញ្ជូនឈើខុសច្បាប់ឆ្លងកាត់ព្រំដែនជាមួយកម្ពុជាចេញពីតំបន់អភិរក្សព្រៃឈើនិងជម្រកសត្វព្រៃក្នុងខេត្តតំបន់អេសានចំនួន3របាយការណ៍ដឹងថាអ្នកស៊ើបអង្កេតរបស់ EIA បានចូលទៅក្នុងតំបន់ទាំងនោះក្នុងរដូវប្រាំងឆ្នាំ2017-2018ដើម្បីបញ្ជាក់ឲ្យច្បាស់ថាតើការកាប់ឈើខុសច្បាប់នៅកម្ពុជាបានត្រូវបញ្ឈប់ជាស្ថាពរហើយឬនៅទេអ្វីដែលពួកគេរកឃើញវាខុសពីអំណាចអំណាងផ្លូវការទាំងស្រុងគឺគេបានរកឃើញថាការកាប់ឈើនៅតែបន្តធ្វើយ៉ាងគគ្រឹកគគ្រេងក្នុងតំបន់3កន្លែងដែលស្ថិតនៅក្នុងទឹកដីកម្ពុជាតំបន់ដែលកំពុងបន្តរងការកាប់បំផ្លាញទាំង3នោះមានអូឈានជាតិវិរជ័យនៅខេត្តរតនគិរីព្រៃនៅជុំវិញទំនប់សេសានក្រោមទី2ក្នុងខេត្តស្ទឹងត្រែងនិងជម្រកសត្វព្រៃភ្នំព្រិចក្នុងខេត្តមណ្ឌលគិរីប្រតិបត្តិការបំផ្លាញព្រៃឈើខ្មែរនៅក្នុងតំបន់ទាំង3នេះមានលទ្ធភាពអាចបញ្ជូនឈើខ្មែរ1លាន1សែន50000
มาคือเต่าเอาอยุ่นมาเต่าสกยุ่นกลางตะนาวมาดมจมนุบเซซานกราวตีปีก็เมียนประปันโรงอาเชอร์ดาวเต่าหกสับโรงสำหรับอาเชอร์ดาวกลัวมนุษย์ยังไรเวลุยกับปีกนองเปรย์จังไงประมาณบอกเพย์กิโลเมตรปีตีนุหรือหายยกบอกอาบันล้ำทาจีเชื้อลิกตึกมาทาจีเชื้อได้โปรโมทบ้านปีดำบันลิกตึกนักน้องจำโรคสัตว์เปรย์ขนมปริกตัวอามนุกันเดียมนุกขมอดบันกับยกเชื้อมูลมันเอาเงินซ่อปีกนองดำบันอาภิเรศพระรับเลี้ยนดอลลาร์มันเจ้าโยกเต่าสมปองกบาลมาโยตโซกเอาพวกเมเปรย์พวกโยเทียพวกนโกบาลนั่งพวกเนี่ยสาปอดมีนแล้วบรรดาเนี้ยโดช่องจำโยกลุยปีล้านดักเชื้อโจตโซกยุ่นมาโยงตาม EIA การปิดน้ำตัวเหม็นหนึ่งในสามนี้เชื้อน้องปะริมาณจราจรสันทุกสันทวัดมันจะลุยรถปั่นโยตโซกยุ่นน้อยเงินโจลตามเจาะปรุงแดนเพลกาหรือบอกกัมพูชีลายทำไมกิจมันบางกวนหนึ่งเชียร์เรียงฉบับนำใจหรือบอกกัมพูชีหรือก็กิจมันบางสมโลกโซกปั้นอ้อยอ่างาเท่าดำมาดอ้านดักเชื้อมือจึงนุ่นบานดักเชื้อโจลโรยุ้นตามระยะเพลสมงัดน้องสมกาเก่าสู่เราอุ้ยเลงประเทียนกรมสิทธิมนุษย์หมายหนึ่งเจียจะกำมาจนปฏิทานรูปบันอ้อยดังทายุ่นบันพลันเชือกไม้สามสิบนาไม้เราได้ประเทศลาวบันอดูวัดบับกาปีเปรเชอร์วอกเกอย่างเมืองมันโรมาคิสฮัตเกจะกำมาจนประชังกับกับบอมพลันเปรเชอร์เมเนติสบันมีประสาทายุ่นวิกาปีเปรเชอร์วอกเกอตั้งเริงครั้งหน้าแต่วิลุยเชื้อปีประเทศติดทางไอเชื้อขมายบันเตาโยกตัวจริงจำจุ่มนุ่งเนาะเชื้อระบายยุ่นลอยยุ่นมันกำไรชั้นเกี่ยแต่ปารมาตัวเวียนนำเจงเครื่องสังหารมแต่มีกำไรชั้นเจงเชื้อมูเชื้อฮุบเชื้ออารับสับดอกไอได้สำคัญคือเดือดเพื่อเอามันดูยุ่นเงียนกาเฟื่อกรุกกรุกนี่ขณะได้ขมายเงียนทนเทียนทำไม่จีดไม่เจียบันดาวไอเอากูอากันโต๊ะโจมาพลันโยกขมบมาไปเชียร์ประเทศขมาออสการ์เฟอร์เพราะอาเมดักนำเดือดควักวิลล์ง่วงหายพลีเพลออูดภาพคนไอฉลาดว่ะมาเรื่องดาวมันนึกจังเลยยกเงาหนีเย่มือทิพย์คือเรื่องกูเอางานอย่างไรอย่างไรเวทเวอร์บาร์ไปเชียร์ประเทศไทยกรอขมาเจี๊ยบแซ่น้องปัญญาฉบามยกได้ทรีบาดเรื่องคล้ายชื่อจบจับตึกในวหามจราจรเรื่องนานาคือเรื่องเตาเกบันได้เนี่ยจอดเชิงจิตแก่สมัยระบอกรุ่นเตาเกบันพลายกับน้ำดำดองระบอกรุ่นเตาเกชมามยกในฟรีเพราะอันเนี่ยได้เงินเวทเตาเคลียร์ในอันยาโทหรือจังการเวียกิจอันยาโทธรรมดองดิฉันเนี่ยวิจังเธอเอ๋ก็บานได้บ้างแล้วครุบบ้านเราครุบไข่มีปัญหาจำลองใดสี่นี่ย่อมสมเลิกแต่เรื่องมวยปีตำบลมวยคือจำลองใดสี่รวมไปเจอปรัตเราเกาะกล่องรับโรยเนี่ยนั่งกรมหุ่นจงกามเปิลว่าอายุนเจนเซียมกับปิพัดสุประภาหรืออาลียองฟัดมานี้ยุ่นแหวเวรับโจมาตามลาวมันเอาศกเซียมมันเอาเกาะกล่องแล้วก็อูทาเวียนั่งเจ็บมาอะไรดาวเวียอ้างท่าเวียเจสมาชิกพฤษเพียขูดมันเวียก็บังกอผีกระดาวกระหายเอาไปเจรียใส่แต่หนึ่งสมาชิกเวียบ่าเนี่ยสักปีไครมเบลหนึ่งประตูสาโกเมียนดีวิทเรียงได้ฟรีจมูกหนึ่งกรมหุ่นกอกงแพลนเทชันหนึ่งกอกงสุกาอินดัสทรีระบ่อาพัดสุประพารุนี่ในเมียนเชียมจัวจิกมาตัวไปตุยไรอาจังไรนี่เวียเมียนกับกระดาวจ้อบาวีเอาลุยเนี่ยสกอปุกกระอัจฉริมาไอรัวเนาพอเหมือนบานไปเรือไว้มันก็ไปเช็ดอักเกะกลางเลยเวนึกสมานดาเปลดาเบียงงอกตัวนึงเดี๋ยวยกลุยตัวจมูกพ่อหรือไอ้มาคำพ่อจังไรอ่อนนี้คือการเจงหมอกปีอาจังไรหุ่นใส่หนึ่งธรรมดองละให้หนึ่งกรมบาวีบาวีกรุบกรองประเทศประกอบด้วยตัวสเปเชียลทัวร์เนี่ยนาทีหนึ่งตัวเจวีบัดจำนายอาอกงาลียองฟัดนี้
việc bàn tổ tuôn xăm bật tiên đây. Mình tên nó đây là trang sân thức sân thập nâng về bàn tổ tuôn thì xăm bật tiên đây xài tất cách làm bây thuê chung cam bầu. Và lật có dược vào lụa ở giá phiếp ở rộng mà. Dược chấm nâng cấp khá đau hồng bó kì nằm chỗ đói mình dược quấn tí tùm ninh rồi bọc mai. Và vây vây chẳng ơ. Và chênh bị khám ai ta đứng ở rộng kia tụ tuôn tinh rồi mình mạch bằng quân và lực lên tại ở vụt. Hai ai chẳng rây ní việc ban tụ tuôn xăm tụ tiên đây nâng dạng thao mà hà thao nên là thao đó đấy cứ nuôi hệ tá. Rất thao dị ba là chẳng rây khoáng vì vô ta mùi đà là của nó. Rồi chẳng ai grace period thì thông bà. Miến bê là ở đó thằng hàm trăm năm bằng bằng. Vì chẳng này bà dân chỉ việc ban tì mơn hệ tá. Vì ổn lươi ta bì mơn đồ lá, ta chìa mà mì khía vì ổn rưu này bà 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 phần nâng nó. Và chờ xuống cả dịch cam rô khá bà mảnh, nâng nghề xa chất là ô, chất là ô. Vì ổn nụ mặt đo xăm bà tiên đây khát kết ở trom hôn, ụ ạ khoang rô ổn pram trom hôn bà. Ní bà tam kè xa trom bình bò xa mai môn. Và lâu nâng thì lọt ai, ạ chàm bì mà lê gì. Bà cá nhí bàn phơ ao ta chìa xung kriêm đầy xí lăng nấu xnám phí bàn phở mùi. Bèl đào dù thiê càng ao trông hôn gọt gông sugar industry bàn banh tờ lơ nhạc sọc mà chả đấy. Đào mình miên phong đầy mình thả rừng rưu tuần này nâng tế. Nói cơ mềm nụ sạp nâng rụt buông mùi chung luôn. Trông hôn nơi tiết chua công phong sư sugar company. Thì bác rộp quân lì dòng phát này, chúng ta mì cái hiên mà. Đủ chúng ta biết đôi, khi nên bác quân khoáng đá. Đây cơm hôn này, nơi chọc những đầy xâm và tiết, mùi đông tiết, tùm hôn bằng bay quân, bay rối xài và bay hệ tà. Để đáp đáy cơm hôn, phần tinh Sugar Company và bác phát này. Hãy đà miến bằng nhà hát, chúng mới nên tự chế bác rắc mùi quân khu xa bà. Tốt đánh và chế bó rách hay trên vị đầy đầm bây ở lại trong rầy nâng vừa bước đầy là đầm ẩm phở. Rồi hãy về tha miền càng nghe ở phơ miền xây xây. Hãy xây chăm là nó dễ bê lưu đạch trông chăm về phơ. Đầm râm đầm bàn phâu thật ra bây nâng xây là ọt sạp đó nâng mấy. Nguyên bộ tế mà nó không lộn nê thì phơ đô sốc mai. Trong cả cần cặp đạch ca và khoảng nữa tế. Đã chua đầy dạng thao, phản tháo, ở khí khí rồi bảo vía. Thế nào đã được chứa bố rắc rắp bân cổ xa, rồi bổng khó mạch cho xanh. Vì đây là bố kế căn cạp màu rắp sắp xin nằm hải nông mà. Và đường ơn này, căn màu xin nằm hải đá, tại có nấu rốt đầm nọ xài lỡ, đó là chứa bố rắc kế cổ bằng bàn xóm xóm mấy ní. Còn bốn khóa là có công rắp rồi nhạc bà phía dìm lai rắp dân màu. Tòa hoa nó không tính tiết rồi riêng vì mình đang chọc cho mình trông ai lý kia bà. Ấy có vẻ chất ạc rõ mấy không xong anh tế hát banh hả chẳng rầy nữa không ngập sạp sạp đâu. Xong ai về lý nhé bà mà nếu chẳng rầy lý dòng phật. Vì an con cầm làm bà rạp ở vụt, an cầm phường. Vì thuốc bán sẽ sọc sách cho nên chết. Nhưng thật đòi tế hai bà, đòi tế hai đòi bọn cuốn khám ai dương trâu tệ bác bao lần. Thứ dân là tớp ai sắc cầm làm thịa bán. Hãy sọc nghe cậu lá mình đánh tù viết ở rộng dùa nè ồ đó bà. Bà bôn khmai đã trâm lên bàn hỏi ai pra à vút ở bà bà bôn khmai lơ xa mai môn mà. Xong không thích. Xa mai môn kì pra, đây à, chua chọ bà. Kì hà đã chua chọ rứ chua băng. Bà, ở đây nè, mình bị bạc phở tê, xua lô vi xoạc có khôn xôn ra tấu có bàn. Bà nè xem xong kìm riêng thà, nó không phải thông rưu prê sao sọc khmai. Còn ta xong tốt chá, sắp ngày nâng bà rô đi hay rồi ta bây thông bây sáu nâng rồi tớ đặc miền đá ấy là cặp mộc ổng. Bố ai chẳng rai vô bông phai anh bây tích gì bà. Nhân hà cả đàm, trong bây nên đàm chơi này dáng chứ mọc đàm chùa bành, rứ đàm chùa chọ bà. Ông lê nghèo thá, you pass tree, rứ ăn chùa. Thì chỉ đàm chơi là miền xong bọ xo rồi lớp. Còn bỏ thì tí tao mà phải mái, tao bỏ viết cái dốc phớ, tao miếng bông bẹ bàn mà. Chùa viết cái pra xâm rạp liệt trong prui mà. Xâm rạp banh sát thông thông, bởi chỉ khla, rưu đầm rây, hay ai xâm rạp mà nụ bàn thỏ. Cái dốc chùa bị đàm chùa bánh ý,
ไรเลี้ยหนึ่งเตะมาเร็วผมเด้งตุ้มซอมาโยตัวโรเพลนี่เต๋อจิ๋วอ่าพรวยไงโรเพลนี่เต๋อบังเอากระเก็ดมาตั้งมามันจะบังเอาสลุกได้บังเอากระเก็ดก็เก็ดเองนั่นก็หนังสลับเอาเชียงเชียงมาเจอบังเปิลพักอัดตัวลอยแต่บ่จะโจเชียงคือเฟอร์เอาจังได้โดนสลับพิมพ์ บางคนทำไมจะไม่เคยจะเจอชนายประเดิษฐ์สมกุมพลิกเคยไปฮิกากาบอชนาวในไงตีมาไปบุญบุญกาตนาเพราะกาบอชนาวนี่อดเมียนไปยาวจะไว้ดอกไม้ยืนไล่อักควางวิ่งเอาเมียนกาบอชนาวเพราะวิ่งจังอาตุภพโลกตัวตัวสังเวียจะเพลิดเพลินไม่ใช่ยืนจะคลายตัวบาบ่าวเตียนเตี้ยเอาโรคยึดตัวจูนโนบันเด็กแกมเลย นะสายดีดับกันนะครับพวกนี้ไอ้เตียนเตี๋ยวดอนเลงเนี่ยต้นโยบายรวมตำรวจกำจัดขาดาวเรียบานจับดักกุกจังบ่มเปลี่ยนบ่มเปลี่ยนรัฐมนูญบ่มเปลี่ยนสิทธิมนุษย์อย่างไปใส่บ่มปดย่อมมันดังเคยอย่างนาเจเตเติบโลกเนี่ยเนียงได้เจ็กไม้สายหาจีดมือเคยทำการไปเชื่อสัตว์ไงนั้นมันเน้นที่ระบบไม้ยืนแต่เวียดเจ็กระบบยืนปลุนจันทร์ปรินอตาไฮบาลูนเนียงเป็นกราบก็มีนแต่สลับหนึ่งสลับแต่ปนอไปกราบเราเปลี่ยนนี่เราเป็นโอกาส ก็มีนแต่สลับหนึ่งสลับแต่ปนอไปกราบเราเปลี่ยนนี่เราเป็นโอกาสไอ้ร่วมกันคลั่งมาให้ตัวจะยิงสลับก็สลับดำไปรัวอารมณ์นี้มันจะสลับจิตีกระดกกระบาลย่อมมันจะตัวการแนะนำปีโลตีปรึกษาคือระวังยิงริ้วปีเรื่องมาแทนนี่ที่มุ่ยได้ปีกาซองเปล่งเป็นชนาวระบาดสมาคมซองสำนักเรนชนาวระวังเยอะ ระวังเอียงเลี้ยวบางเป็นเจงกุมเนตธาสมาชิกแม่แม่กู้แต่ช่วยสนาเลชนาวหรือใส่มณฑกุมโอมอามกรามไพรโรคเลจะเอาจอมจอมคือติงเต้าเต้าบางรุงวันพรมนั่นมาดองไรโลเนนาเรเซลออทัวร์อัลกอนยืงเรชนาวเมนลุยโยงมาสางซองสหกุมไรอังโกว่าเข้มก็มันจังเอาเยืองพึ่งเนตเต้ยี่ปีเซ กับซองสำนางเปรตราหนึ่งเต๋ยยังมันก็เพื่อยังระโหดไล่พวกยังเชื่อเลยพุทธเพศสัตว์ตาอัตตาแห่อัตมาเมียเท่าบ่าคือควรยังง่ายได้เจ็ดสิบปึงระบอกคนครวนเล่นตาทายังจ้องซาระบองเมื่อไรโลเวสนาระบอกปู่ยังเมียนเมนมาไรโลขมาวนาโจลเราหมร้อยปีร้อยเลียนในเต้าเท่าไหร่ ยังดาวยังก็ดังจะมุนไปดาวถ้าโอกาสเราจะพอดมันโซนว่ะมันโซนแล้วก็โดนเจนโซนไหนไปก็เราช่องซาละบองตัวยังคิดเคยท่าอ๋อมารอยดอลลาร์เดี๋ยวมันเฟอร์เอาไว้ยืนกรอเชียงสับไงนี่ประมาณเด้มาจ่ายต่อไปอ๋อได้ยังโยมมาซาละบองเมื่อเราเท่าอ๋อจ่ายมันเท่าก็ให้ได้จังนะเธอไม่ก็เป็นตายดาวหมอกมือ ถ้ามันเนี่ยมารอยอะไรนี่ยืมเงินเราจะผมมวยปันตามรอยไอ้บางเส้นเนี่ยกิจเจโรซีประปนนั้นยังยกตัวบรรดาตุนคลายไปเจี๋ยแต่ไทยมหาแต่ไทยโดยอาจแจกมาบ่เจนบาตายบ่ยังน่ากระดาวไอ้บ่เจโรซีย่อมก็ประหารเจี๋ยเหม็นเมาอังกุยสายวิชุมไงมังไงรับสมเมาแบบเปลือกไงมือติด ว่ามิชนำดับปีคายแบบนี้เลยมูลนิธิขมายพิภพโลกเราเยอะเมียนเพียงใบเมินดอลลาร์แต่เรานั้นถ้าเลงกระโตเคอร์เรนซีสก็ได้เต้าปีปันดอลลาร์หายได้หนึ่งแคปเต็มปรามปอนว่าก็เราเหมือนตันดังกับเพลือนานหลายเต้บางตันดังเต้ตะบานจะได้ยุคค้าอย่างนั้นลูก บางเรื่องมูลนิธิมาดิพบโลกย่อมมันผลิตได้กระต่ายมันตันเบาเปลวหนึ่งเฟอร์ไว้ว่าย่อมเนียนนักนองคัวกบาลเฮียนได้ท้าหรือเฟอร์ไว้เยอไอหนึ่งมันได้ต้นเฟอร์ฮางโดนนัดหรือไอยังกบาลจำเมื่อสั้นว่าย่อมเนียนกับเน็ตนักนองเจ็ดสมรู้ในเนียงที่สมาชิกระหว่างมูลนิธิกรมบารมีซะ ย่อมมันบานโคสนาสมลุยสันทานเตียนอะไรเต้ตัวมันตันบานเถอะไว้บ่าหายตลับมาเรื่องในชาวประเทศบ่าเงินมิตรเนสตับในเชื่อสมาชิกสมาคมสองสมาร้อยเยอะมันส้มมันเอาย่อมโยกเรื่องนี้มาในเย่มันตายบ่าย่อมมันโยกมาในเย่มันได้ใช้ลงในเงี้ยเชื่อสมาชิกหนึ่งดัง
บ้านราชโยนี่ให้บ้านนี่เย่นะนะมันจ้องสตับสมรมลงเตอร์บ่าดิฉันให้เข้มสมโตรบยำเนียนหายพาวรบอกยังได้บ้านโยตามสมนารบอกลูกบอลอิงหลิวสมาชิกอาจสนาพดเลขดัลลุงเนียงสระลังมาเข้มให้เข้มหยกเลยนุ๊กตัวติงบ่าให้ยืนหนึ่งเลงเลงนุ่งอ่ะแต่ได้รอโฮเตอร์มันบ้าบังเลงนุ่งสาวลาย ลูกบอลจะเสียท่านี่คือเชื่อมัตชิวบายโรคเรียไซรบสมาชิกนั่นเนี่ยคลาสเกเรียไซล้อบาเกียสุบันล้อหรือก็โจกเจตายเกล้อบานปรับเมาส์เอาเรื่องเล็กดาวกีบดาวไอบาลูกตาสมาชิกเยอะคือเจ็ดเปรียบบาดทำหมดโจมเจริญการก่อสร้างไรองโก้นาวสารัฐอเมริกทุกสิ่งเกิดมาแล้วเราคุณคล้ายจำนวนกลายใช่ไหม ยืนนำเทียบสองคนนานี้มันเหม็นลำไยลืดเกลือเยอะนู่นเทียบนะพระมันเหม็นลืดก็ยกไปจ้ะแต่เนี่ยดำเหม็นลืดให้ยกเมาส์มันดักตุ้นเอาใบยังโก้บ่าบ้านเชื่อมโยงสลับในกลุ่มนิดระบอบหลุดบองเพราะยิงริ้วหนึ่งบองใส่เอี่ยห้องบ่าดิฉันสมาชิกแต่งหกสปายเนี้ยมาปรารถนาจะเอาเชื่อมติงเล็กกี่เซ ได้เนี่ยเจ็ดเนี่ยจอมประเดียนเอาหรือเนี่ยตาดำบองไปยุ่งประกอบเอาก็ส้มเสมาเข้มมาเนี่ยมือเล็กบ่าเข้มส้มจมเรียธาตั้งแต่ปีเยิ้งจับตามเลยชาวมีเมาส์อันเหล่านั้นก็ใบเลิกกันละหายเรื่องเลิกเข้มบานปลาวิธีเอามาซิมจะเนี่ยเจอเรื่องเล็กได้เกี่ยวท้า quick pick หรือ easy pick และเรื่องเลิกยิ่งเราเมซี่ออกมา มันตาเมกะบอลหรือพาวเวอร์บอลปีใบกรับไอ้กันเจียงมันเราสร้างจะเป็นอะไรอ๋อเลยจะจราหน่อยไงนี่จำบานโจ้ตกน้องโฮมเพจหรือเปล่าเมกะมิลเลียนหรือพาวเวอร์บอลไอ้ตู้ยกเลขรางวัลแจ็คพอตจ้าจ้าว่าตั้งแต่ปีสามปีปันแบบบูนเมาเราสับใจเลยไอ้ไรจำก็อังกุยรับเลขเมกะบอลไอ้หนึ่งพาวเวอร์บอล พิชนาทเมกะมิลเลียนมิลเลกเมกะบอลปีมุ้ยดอลมาไปปรามดีไอพาวเวอร์บอลมิ้นพาวเวอร์บอลนั้นปีมุ้ยดอลมาไปปรามมุ้ยเชื่อมันสังเกตเคืองท่าจำพวกเมกะมิลเลียนอเมกะบอลน้องประมาณชนะมันเนี่ยวิจัยแต่ดับปรามเลยกันน้องบ่าคือเลยมุ้ยดอลดับปรามมันได้เรียนมาดองนาซะ ได้ไม่กับบอลเชิงเล็กดับประมุ่ยดอลมาเพย์กลางนู่นดิฉันยังเคยทายอย่างกัดแปะกันมาเสือแต่แปะกันมาเจ้าได้มาเซนจีโลเนียนชาเล็กเมกามิลเลียนหมอกย้อมสมเชื่อเรื่อโยกเมกับบอลแต่ปีมุ้ยดอลดับประมาณให้ละให้ดักเชิงจานยิ่งยับเชิงเก๋คือเล็กกลัมเปิลเชิงจานดองเชิงดอลเตอร์หมอกให้ปีดองได้หรือให้เล็ก ดับมวยดับบุญเจงดับผมใบดองเลขดับปีเจงดับผมปีดองเลขมวยเจงดับผมมวยดองมาในท่าเมียนแต่มันประมาณเลขกันนั่นเองแต่เจงการชาญมากลายเป็นเลขเจงได้เจนหนึ่งนี่สำหรับเมกามิลเลียนจะไม่ถ้าเราบอกเอง วิจัยจังมาเพย์ประมุ่ยเลยบ่าตั้งปีมุ่ยปีใบบุญกรรมเรามาเพย์ประมุ่ยเรื่องแต่เลขคละเจงกลางดองเลขคละเจงติดดองเชื่อมบันเฟอร์จะแตะเต้าเคยทาสำหรับ powerball เลข powerball แต่เจงช้าเจงเก้คือเลขดับประมุ่ยเจงดังอ้อดับปีดองเลขประมุ่ยเจงดับมุ่ยดองเลขประมุ่ยประมุ่ยนึงมาเพย์มุ่ยเจงมือเลขมาเลขดับดอง ต้องเยอะเต้แต่ช่อมโยกหมอกสองหมื่นนุ่งสำหรับเชนไอเตอร์สำหรับเมกาเมลเลียนอาพรัมเล็กปีมุ้ยดอลเจ็ดสับโดนเนียงไอเริ่มมาสุดเลยตามแต่เตวดาหรือเนี่ยตาพรับแต่เล็กเมกาบอลส้มกลมเรือโยกเล็กเลือดดับปรามว่าเล็กแต่กูเรือเชียงเก้อีเล็กกลมปีมันจับเมาส์อีเล็กดับดับมุ้ยดับบุญนึ่งดับปีหนึ่งมุ้ยว่ากลมปี ดับดับมุ้ยดับบุ้นดับปีหนึ่งมุ้ยเราเป็นยังไงเราจะเป็นยังไงเต้าไปเจงโยดองเจงเกว่า
สำหรับพาวเวอร์บอลลิงลงเนี่ยเนี้ยเริ่มเลขปรามเลขดับบงเลขหน้ากับบ้านเอาแต่คิดท้าเลขเต้าปีมุ้ยดอลหกสับประบุนเรียพาวเวอร์บอลมีหามเด้ไอเจ็บบานเด็กอ้อนเลขหน้ากับมันแดงเด้ไอเลขเด็กเจนยิ่งยับเชียงเก๋เลขดับประบุนประบุนประมุ้ยประปีนึงมาใส่มุ้ยมาสมเอาสนาหล่อปะ อารมณ์นี้มันจะสับจิตอีกระเบียบการกับซองสมนางในการติงชาวนี้เมียนแต่เนี่ยกรอเต้ดัดแปลงไต่เชี่ยจนรงครัวบ่าคิดเพื่อจะเทตแต่ต้องเคยท้าเนี่ยกรอนอัมริกเลงชาวจันยิ่งเกย์มาชนะมาชนะอ๋อลุยมันนั่งเย็บผมมันตันเลียนเด้บ่าตอนนี้ตัวเนี่ยเมียนเกย์มันหมอกซองสมนางแบบนี้เลยยิ่งตั้งท่าเราหลุดแต่บังดับดองด้วยจิ้งเงี้ยเชี่ยงเรา สนาวตรงกันเลยมวยว่ะไปหาเป็นเอาตรงท่ายืงแจงแต่บานดำนังท้าเนี่ยนี่เรามารอยเรียนเนี่ยนู่เราสนาวตรงปีรอยเรียนละแบบมันไอ้ทำเนี่ยมันเต้าว่ะพอทำเนี่ยมันเต้ายืงกีตาไว้มาเติมไม่ก็เกย์ไม่เหมือนยืงยืงอะไรจะเก็บแจ้งมันเดี๋ยวมันจะอ่อนเลยเธอยืงกับปัญหาจังเต้าในเกดายบางเนี่ยวิพีเนี่ยตามดานสนาวนึง ที่ตามเมื่อเนี่ยเราชนะให้กีฬาที่ยึดงอกท่าเราชนะบ้านหลวงวันแจ็คพอตมันเหมือนจะเรื่องละอ้ออะไรมาเลยเพื่อจะร้านใครเราจะมนุษย์กรอจึงมุ่นกล้าจุ่มแปะกีวันก่อหรือกล้าเราโหดเราเต้าจองกอสำหรับคนไอ้กล้าเราเก็บพร้อมให้สำหรับเจ้าก็มีเราโหดเราชนะกรรมการชนะนำเด็กนั้นจองประตูฉบับ คือเอาเรศาพิบอาตุมบังมากำบังมุกหรือว่าเนี่ยเราเริ่มมันเอาโฆษณาเจตตาเทียนะการเนี่ยนี่นั่นเราโนเตเลยเลยได้กี่จังโฆษณาคุณเกว่าแต่นี้เรศาสับไงกี่เอาบางไฮมุกมาปีเลยมาปีกี่คลาดเราเจ้าท่าเมียนตาลุ่มมันล่ำเอาแต่ทีไอ้เราเจ้าดังออกเนี่ยเตอร์เลยกันแบบ ยามท่านยี่เต้าแก่ตัวใหญ่อะไรต่างอ๋อเพราะยืมบานทัวร์ดังนั้นเมาเน้นจานจุ่มหินแต่ให้เอาชมเลงรายการมาลืมแต่อ๋อจับปีจองจับปลาใครนี่เต้ายังหนึ่งเรื่องเลยแต่คุณไอ้มาลุ้นในเนียงปรัชนาจังเรื่องเลยนะก็สมปรับหมดจ้ะเอาอยู่หนึ่งปลาเลยแจงมาร้อยสามสิบสิบนัดนั้นยืนติงชนาวมาดองมาดองมาร้อยสามสิบสิบนัดบ่า หกสิบกรัมสำหรับเมกามิลเลียนหนึ่งหกสิบกรัมสำหรับพาวเวอร์บอลเราก็เต้ามันเต้าก็อัดไฮเลย์ต้องยืนหนึ่งติ้งกระดาษกระดาษมวยหรือเจ็บลำไส้ซาลาบอมเมอร์ธาตาเมียนสำนางกระดาษดิเตว่าอารมณ์ในเงี้ยเป็นระดับที่กระดูกระบาดรับมาในเยี่ยปีกรมโรมเรียงโกรบกวนยืนวิ่งขนมเยี่ยเปลี่ยนพรำชั่งกระลอมันนี้ ตรงท่าแต่โลกเนี่ยไล่ยมบักคุณไอ้นั้นก็อ้อสักทีแต่ให้ได้ยังเกิดตาอปีปันประมวยรอยตอนนั้นคือเจ้าเลยเจ้าเกิดยังแต่ให้เย็นเต้มาจะเดียบเต้ทั้งนี้มาปีเป็นปัญหาแต่งตัวว่าปีเรื่องกาดักนอมยมท้าเจ้ามันโจเจ็ดระเบียดหนึ่งรายการยืนเกย์เกย์แบบรายการเป็นคนไอ้รายการว่า มาปีจังให้บางเด็กย้อมเป็นไอ้เราน้องคณะกรรมการเนี่ยเยอะอันนัดตีมวยบานพวกย้อมเมียนอารัมธาตุนไอ้เรียกพวกเมียนพยาวจะไปสักมาปีสายต้องก็อดบานกาหรือตัวเชี่ยมันสายก็มันบานกาเพราะแกอัตราไอ้มาปีจังให้บางย้อมจอดเจ๊งปีเรียกเจ๊งปีขณะกรรมการแต่ไอ้เรานี่เพื่อเกิดดักงอมกับโรนี้กับโรนบอยเยอะนะบางเสียบางเชี่ยมันตกระบอกย้อม เมนเตนาบ่ายังสมเยธาหมอกตัวหมอกบ่าแต่ถ้าหมอกบ่านี่มันเมนไอเดคือยอมโจมเอาเราจำเปลือกกลุ่มโรอ๋อเลยบ่าเราสาวมันไปมันช่วยเพราะบองโอนเจสมาจิกสมาจิกาลุกเตอร์แต่อ๋อสัตย์เทียรลีนได้เมียนมันเต็งเนี่ยเต้แต่บานอีเยธาแข่งเบาสามสิบเอ็ดเราสามสิบเอ็ดก็ห่อคำโจมเอาเจสมาจิกเบรย์ของโกได้สับกระดาษเจนสกอยเดอร์ บ้าชมินไฮพอลบอกยมแต่แล้วนี่ชมเลงยินไฮพอลเลย
ហើយត្រូវដកខ្លួនចេញទៀតហើយដូច្នេះសូមអង្វររបស់ខ្ញុំសូមអង្វរសមាជិកបរិយអង្គទាំង5 6រយនាក់ថាយើងមកចាប់ដើមថ្មីម្ដងទៀតចុះព្រោះលោកប្រធានឲ្យស៊ឹមលោកក៏បានបន្សល់ទុកគេមរតកឲ្យច្រើនណាស់ហើយដែរមកបាក់របស់ខ្ញុំគឺធ្វើយ៉ាងណាទៅអាចតេទៀងចិត្តលោកអ្នកនាងជាសមាជិកដែលអស់សង្ឃឹមដែរហើយអស់អាល័យអស់សទ្ធាឲ្យត្រឡប់មកគ្រប់គ្រង គម្រោងរបស់យើងដោយមុនទៀតបាទពេលនេះយើងបានសម្រេចចិត្តហើយថាដើម្បីឲ្យអាចដើរទៅមុខបានជំហានដំបូងគឺត្រូវតែមានប្លង់នេះធ្វើប្លង់នេះបានបាទមិនបានទេគឺទៅណាមិនរួចទេតែការធ្វើប្លង់នេះនឹងវាត្រូវបង់លុយច្រើនបាទបានមកគួរដែរដូច្នេះបញ្ហា រឿងរ៉ាវនេះខ្ញុំបានពិភាក្សាជាមួយនឹងលោកថៃចន្ទធីអនុប្រធានផ្នែកសេដ្ឋកិច្ចរបស់គាត់យើងហើយហើយលោកក៏ថាមានវិធីមួយចំនួនគឺមួយធ្វើ ฟิวเนียลซอมลุยนุ่งท้องก็บานมาแรกได้ไอ้ได้คือระบงระบองเลี้ยวเชียงเฮียดเราครองออเรนจ์รัฐแคลิฟอร์เนียโลกปุ่มเมนเทียสมาชิกบริองโกซอแต่เราเคยสาระสำคัญกับว่ากลุ่มโรงนี้มาโรงบ้านพิจารณาใช้มาบริโดลาครับถ้าสมช่วยกันโตรเอามาโรยนั้นสำหรับเพื่อมาสเตอร์แบงค์ครั้งลูก เป็นเซอร์เวเนียไอเทียสมาชิกระหว่างคุณโรงเยอะก็บางช่วยมาพี่เฮอร์ดอลลาร์โรงซินซีเนอร์นอฟิลาตั้งสับดอลลาร์ไอโรงวิศวกรปรุงสนราก็บางพลัชมาโลกพลัชมวยปอนโลกสัญญาตะโลกหนึ่งเจนมวยปอนดอลลาร์บาเมียนเนสไลน์นะช่วยมวยปอนได้ปัจจุบันนี้ยังมันตันโยชิบาเตธาบาคาง นาฬิกาหางยืมมันกาหางเทียนเจงมือปันดลามากวักไก่ยืมไปสิโลวิศวกรแต่น้องตาโลวิศวกรนั่งดอกมือปันดลาแต่สมัยยานั่งตะวิ่งเรียงนะมาเรียนนี้จำจะจ่ายเงินเตี้ยบ่าปัจจัยไรนะยังก็บานสมเอาเหมือนปันดลาให้หนึ่งตะประมาณ300-300เตี้ยบ่า ดิฉันสมช่วยมาเรื่องเราแต่รองจำถึงอ๋อให้สมกลมปลุยถ่ายลุยบอลลูนเนียนนั่นบัตรต่อของเพลคอหรือก็อย่างนั้นนุ่งเพราะถ้าย่อมเขียนบัตรตะมองนะมันเอาบัตรนาเต้เรื่องตุ๊กเอาเรือเตาตามมาเรื่องเดือดเพลินบัตรตั้งแต่ปีโจชามขมาโรโฮมากเกาะผมตันเมียบองโปนาเซิงเตี้ยช่วยมาเปลี่ยนเลย ปัญหาเพียงดังคือดำนั่งยังมันดังดอกเนี่ยว่ามาลุ้นเนี่ยมันสตาร์บิชูคลายวิปุโรเตนุคือฉบับเชียร์ผมบานเชียร์ท่าบริองโกกับปูเมียนการพลัดโดโรคเฝ้าละอ่อนโอเคเชื่อมบำบายเรียงคือเอาวตาเจงจะปีจะใบบำบายบำไพร์ชวนนึกว่ามันเกิดดิฉันจำปิดบ้านทัวร์ไว้จราจรนี่นะนี่ก็เวิร์ดสมกสมัยเนี่ย อะไรนะวิจุพองนาใส่พองบอกปลาเกยพองแล้วเมนเทนชั่มเราลองจำไอ้กิจการพิโลกเลขาแค่นั้นจบนะเมนเทนทำไปเกษตรสมบัติหรือก็ชุนดำนั่งเราบองโอนเชี่ยวสมาชิกหอยเชียบบ้างแต่นี้ก็เคลื่อนไปเชียร์แหล่ทำไปกายฟูนเด้ เมนเทนดังเมนเทนนุ่งคือย้อมก็เจียมมันนุ่งปักถือจนโดยเกเรไอเมนเชลเมนฮอตเมนเนยได้บ่โอเควิธีลงลุยเมจิตคือเยอะนั่นเพื่อการประสามัคคีรองจุ่มน้ำสมาชิกบริองโกดังเมียนเอาตู้แตงปีพบโลกบ่คือมันไต่เชียงปรามร้อยเนี่ยหนุ่มเลย บาดเจ็บบางเนี่ยมือกลมมือดาวเมาส์ยังก็หนึ่งบางประจานวิธีมือเตี้ยคือเพื่อสวารีดองซองบ่านี่ตามกรรมวิธีอย่างกิตาเย็นดาวตกไหลเซ็งเซ็งตกกรงเซ็งเซ็งโรเนจิมเรียงโรเนเซ็งเต้าแต่ตาหนึ่งเรื่องใส่กล้วยบ่า
แต่ดาวอาจเพื่อบางเพียงเพียงนั้นคือยังอาจเพื่อเนาชาลอตทางระบบโลกทัศน์จันทีจะดาวลำไปโฆษณาโรยนึงที่ใบตามสัญญาระบบโลกบองงงปาปิยงได้ที่สมาชิกกรมประชาธิบาลมาจมสมแต่งตั้งจุนเกตยนี้แต่กลุ่มเราสมอเชอร์เกียรติธีนันรองเต๋อ แต่นี้เพราะผมบานติกรอสมอนิยาติสมัยครูนลายบาดยงตามสำนาระบอระบองปาปิยงกลมโรงยึงสนาสมัยสมาชิกปิ้งเสร็จหรือสมาชิกสถาปนิกบองประมวยหุ่นมือร้อยดอลลาร์น้องมือชนำบ่าในนามเย็นปรำหุ่นบองปรำรวยเมาในนามเย็นปีหุ่นก็ปีรวยบ่ายึดตุ๊กปะนี้เจ็บเบสอินคัมตุ๊กเจีย บาททองนั่นร้องเราการปลาก็ยมมาปลาบานมาตัวเป็นนี่ยังบานสุดตัวปีสามสิบปีร้อยดอลลาร์ครับยังก็เมียนปีหุ่นนะยังก็สมโฉลปีร้อยดอลลาร์บ่าโลกอเล็กซานเดอร์รอสหนึ่งเนสเซย์รานีลีปีร้อยดอลลาร์โลกฮับไลน์เนสเนสเซย์สระตุลไลร้อยดอลลาร์ เดสเรย์เอียนมารีนอสปาร์ตินรังเบย์โรยเดลลาโลกเซนต์ประกาศเต้นในเดสเรย์มาลายน์ปูไลต์ปีโรยเดลลาโลกพรุ่งวันที่เนลแอดดิสันอิลลินอยส์เบย์โรยเดลลาบางอย่างบางผมมวยเนี่ยไอ้แบบนี้เป็นกิตาร์นอกบางชั้นเนี่ยเตี้ยบาริกว่าสมาชิกเมนเทนแบบประธานจังเกียร์สมาชิกเมนเทนยัวการจำบัตรอะไรยืนตัวจะมีรวยว่า ลุยระบบสมาคมขณะนี้เมียนหมวยเมินใบปอนลุยระบบกลมโรงนะนกน้องมีจีเสนียเกียนอะไรไอเรื่องนี้ยังมันประกอบเอาไอเฮรันยิปจิตจักรว่าเฮรันยิปคือโรคอินซิรีเฮรันยิปไม่ว่าจะมวยหนึ่งโรคส่วนสมบูรณ์ปีหนึ่งจำยังจูบเฮียเราชาลัดเป็นจำไอ เพื่อนาตบ้านยังจูบจุ่มนี้ให้นั้นจุ่มเรียเรื่องนี้อ๋อความบ้านอันใบไม้เนี่ยจำจุ่มเรียเต่านึ่งบางจริงแบบกวนน้อยแบบกวนบางแบบเป็นใบโรยนั้นคือเจ้าตีดัชยงสำหรับชั้นปีพันรับประบายไอ้ก็เราสอนมวยวิธีเจ็ดยูอังวอกก็เอาโลกยันเนียงดาวบันตั้งเจ็ดท่าหนึ่งเมาเชื่อสมาชิกบริยงโก แต่เราบังมันตันครุบว่าชมส้มเอาช่วยบังเอาจับจับเตาพองชมโยเจ็ดโลเนียนเนียงมือจุ่มนวลแต่ออสตัดเทียนึงกลมโรคลอยเยื่อมาเคยนั่นโดยเจียไปล็อกไปรอเป๊ะไหมโลเนียงอาจิตาสีสมาชิกบริเวณโก้บางปีจาวไอ้ออกมาปันแต่เฮ้ยหรือออกตรังโรยแต่เฮ้ยเอาเจ้าหรือเจ้าไอ้โยตูฟีน่าเชียวออกตัวเกิด ใบโพสลับเองอย่างนะอาจจะดาวได้ตาตัวเป็นตาเอาโยตนาตีคือโยมเอาต่างซ่องนะเมเตสระเดลโลเนียงบรรดาจุนเมาหนึ่งปุ่มปัดตัวนาไลเพราะถ้ายื่นเมนได้มือโกนอ่อมโปกจุนโลเนียงเจ็บโนหนึ่งพระเหมือนคนใบโรยบ้านเหมือนคนใบโรยเดลลาที่กำฮอกระบองคณะกรรมการจ้ะ เราเหมือนเราก็ตัวตุ่มลายพระเจดีมือควันแต่เชียร์มือควันใบโรยบ่าแต่ยานาก็ได้ยินโปรกาได้ดมเตียนลงไปหยักเป๊ะก็ตุ่มลายอย่างเต๋อไอ้เมียนจิตจิตปั้มโรยหุ่นนะเดี๋ยวโยโปรมาโยโปรมตุ่มลายมาปันใบก็มาปันใบโปรข้ามาปันใบบานใดเอามือดมจะโรยหาบานลงมาจ่ายคือมือดมนึ่งมาหนึ่งมือเทียบบุญในเอเกอร์บ่า ไอ้บาสันยิงกึศเทียมไม้กระลาคือมวยป้อนบักไม้กระลาช่างเคยดูเรียนคือตัดตึงบาสันจะตัดตึงมาไพ่ปลาแมสมันร้อยสายสมัยจับตุ๊กตาในเท้าไม้บาสันหนึ่งมาไพ่ปลามาสันจะมาไพ่แมสอนุก็หาสับเองอย่างเดียวทำไมกุนเราเรือมาป้อนดำ ให้เป็นนายยืนเรียกจำกลุ่มโรงนี่รู้สึกใบหายใบนี่ก็หนึ่งเมียนต่ำไหลมันยังเยอะประมาณดองมาแบบเป็นใบโรยเป็นลานเต้โรยเมียนอาจโลเอาเชียร์เยอะกว่าบานบ่า
ก็เป็นได้ของเป็นนี่ยังพาลุงเนียงกูแต่บังเลยอ๋อเต๋อใครจะเชียร์สมาชิกปิงตีให้ดึงบ้านได้อย่างนี้ชมเฮียนสัญญาท่านจุนเรื่องนั้นเราจะจุนมาตัวเนียงเมียนจุ่มเรือเราเวียงสร้างกูแต่สมัครมาเลยได้หนุ่มมาไอเจียบัตติงมาสับสับอาบแต่เดียวดาโมบิลโฮมหรือก็เพื่อนเฟอร์ไฮนุ่มใบเมินบ้างมา เดี๋ยวทำได้เมนบรรทุกเดย์ใบบรรทุกมาบรรทุกตึกมวยบรรทุกกระลาบางเวลาหูพ้องบางมวยให้ดังมือเทียบบางบัดเจ็บใบบัดเชื่อไงไม่บุญเมินบางน้องทำลายไปหนึ่งให้ทำลายกิดดักมาต้องตามรอยบางที่โยนจังแต่ยังเขาจะใช้น่ะน็อกดาวน์เฮาส์น็อกดาวน์นี่พรีฟาบริเคเต็ดเฟอร์มุนไซต์กันดองสะอาดสะอาดบ้าง บ้านโรงเรียนเมนจิมเรอร์เรียนการสร้างกลุ่มเสียสนับสนุนหรือก็จูร่วมจูมวยในเนี่ยเราเต้เราจะนำจองสายจูร่วมจูมวยในเราเต้ได้กี่ปรัชนาอภิวัตได้นั่งเอาเตาเชียกะเศรษฐานถือฟาร์มหรือก็บังการบิสเนสเอเซนเซนจิตในแง่สมเอาแต่ยังมีนมาสเตอร์แปลนเซนมาแต่ไม่จับน้ำการสร้างส่อง ไอ้ทำไมไม่มาสุพรรณยังกรมินลุยบ้างใช่ไหมเวลจุ่มหนึ่งเลยสมเด็จเรียกพาผมร้องยื่นผมร้องหนึ่งเอาได้ฮอกสปีเอเคอร์สเอามาแช่มันโดนวัปปะทอขมายปีพุโลเอาที่จู่ว่าอย่างนั้นเอาเกจเตเตเต้คือเอาวัปมาแช่มันโดนวัปปะทอนั้นจู่นั่งดมไล่มวยดอลล่ามวยเอเคอร์อะไรยังมาอย่างเธอลอยได้โดยอยากขวางหรือเอาเนี่ยเวียน่า จูดได้เนาะเซ็งได้ตรงนี้เพราะยืนหนึ่งประกาศเอาไว้มาเช็คดูบัตรทัวร์นั้นเสียองค์การดำเนินไฟยกกำไรว่าเงินไฟวันสี่ทรีมันบัดบองต้นไปเองแต่บัตรเซ็นยืนเอาจากได้ราคายืนได้ถ้ายืนเอาจู่ว่าทำไมได้เราจะจีรวะสมาชิกต้องออกเงินอะไร ยังไอจูน้องหรือแย่เปิลเก้าสมบูรณ์ชั้นร้อยชั้นไอ้กบาลนั่งแสดงยืนมาเราต้องคงตราไม่ใช่ยืนเราสอดได้ปีโรเอเคอร์เดียดปีโรเอเคอร์นั่งยังใจเนี่ยบางอย่างเงี้ยบางผมใบโรยลอยนอกมาโลมุ้ยเอ็กมุ้ยเพียบบุญเอเคอร์ควอเดอร์ออฟเอเคอร์ไม่ใช่สำหรับหนึ่งยังกบารัมทานนึงหนึ่งเมียนเพียเรียบมา เราจะบานถึงออกเสียหนึ่งเสียเรียบเนียนปัจจุบันหุ่นดาวบ้องหนึ่งกรุบมาลุ้นเนียงบ้องจาวหายโลกกงเสยเยียนริ้วมาเราบ้องบานสนาคุณนึกรอไม่เทียบบ้างที่แท้คำสมานสมบัติอรวรรคจูนมิตรสมาชิกสมาชิกาบริเวณโกสดาบบ้างสมสดาบเอาไว้เมนเทนมันกิตาสมนานี้ยืนอายุดาวอันวัดบ้าง โลกเซตาบาปโอนจังบางทวิกาชับจันจัดทำไมดำเรากาเฟอร์พลองเมนี่นตาวิธีเด็กย่อมจุ่มเรียบเลิกมุ่นบานตาเอาโยกเอายกได้เนี่ยได้บังมันครบนั้นก็ล้อละเคลื่อนไปกายวิธีบรรทันพระคลาดโดยต่อเติมมุ้ยประกาศปรับสมาชิกดอกบังมันตันครุบเรียบเป็นใบแข่เอาการใบแข่ละไลอีเมลตกครุบเนี่ยทันติด เราพดกำลังไปแข่งยื่นประกาศล็อกได้บังเงินกรุบเอาสมาชิกได้บังกรุบหายเอาช่วยบังเงินกรุบได้สัญญาอนุญาตโยกกาพระอุทิศเนี่ยได้บังเงินกรุบฝากบังพรำโรยดลาล็อกเอาสมาชิกติงซิดติงอังพรำโรยดลาแต่สมาคมบริองโกเอาซิดเราสมาชิกได้ควักขาด ติงได้บอกรุ่นตลอดตัววิ่งบ้างดาวิเอ็ดบองกาพระมุ่นใบแข่คือน้องละเอียดไปใบแข่นั้นมาตามมาติงเดี๋ยวริ้งมันใบบองกาเต้ก็เป็นตายเราหัวกับน็อตใบแข่ให้เราบองกาพระแชมป์ตีมุ้ยมรอยดลาแชมป์ตีปีเราบองกาพระปีรอยดลาบันแทนไปเลยทีท้ายบันเอาตายเป็นต่อว่าเราหัวดาวแชมป์ตีใบ ใบจ้างบ้านได้วิ่งเราบองพระปีรอยดลาเตี้ยเติบหยกได้หมู่บ้านบ่าวคู่กำนัดใบชามไอ้เนี่ยติ้งเป็นเซตกันกัดได้นุ่งหด
อันนี้ก็ที่กำหนดรอได้ที่เจียงตะเตตะเตบ่ายังเนี่ยดามียนเนี่ยตะเจียสมาชิกปิงสิทธิ์สมาชิกครับเลยใครนึกอาจมีจานหุ่นบานมามีจานหุ่นก็บานได้จานดมได้ยี่บอลอันนี้น้องกาประมูลลุยบานตันเปลวเรียน้องกาช่วยทองเม่เอาแบบบานตันเจ็ดกูผมกลัวโซมาเกย์โตมาจึงกากลัวบ่ ขัดบัตรส่งตกเทจำสมออกคุณบอกตัวเองเอาลูกนี้เนี่ยในสถานที่ที่กรุบกรอบบ้านที่สมุทรแห่งนี้เวงมันเต็มสมจับแต่เป็นช่องมือ